ও মা বইন অল, উনন নি? ওবা মা বইন অল উনো, ইক্কা যে ডিশের লাইন আছে না? আঁর মা বইন অল তুই বেড়াতত বাইতে গিয়ে। আজান ফইজ্জন্ত ন মানে দে এইল্লা ফজিলত অলা বউ আছে না? তাইলে উনত্তুন লু খুলি দোয়া লইবা দেরি। হতর মুসিবত। অক্তর আজান ফইজ্জন্ত ন মানে দে। জোয়ান মা বইন অলর হতা কি হইয়ুম, ইয়া বুড়ি ইবা অগলে গিয়ে দে টেলিভিশন। ইবা দেইদ্দে, ইবাত্তে দরকার আছিল দে তসবি তালিম লইয়েরে কিছু গরন। ইবা দেইদ্দে টেলিভিশনত আগরাত। হদে না তিন আইত ইবা টিভিত ন জানি, আজি আইলে আবার ডাবি দেরি। ইবা বরবাদ অই দেইদ্দে। গেরামের গুন তো হদু আর হাজার। শহরর বুড়ি ইবার আরো চিনিত ন ফারি, ইবা দেইদ্দে ফ্যান্ট ফিঁদি আনে দে। শহরর বুড়ি ইবারও বুঝিত ন ফারি, ইবারও ভালা ফাওয়ারি চশমা দি চা ফরে দে, বউ হইবে হরি হইবে। তোয়াই ন ফাই দে ভাই। ইবা দেইদ্দে চেহারাত এডুয়া ঢালা ঢাইল্লে দে। আল্লাহ আঁর মা বইন অলরে ফর্দানশিন অইবার তৌফিক দঅ। গোস্সা লান্নি হনো? আচ্ছা, শুনো না, হজম গইল্লে গম লাগে। এগুন। ভাই অল, মুরব্বি অল, তইলে 1 নম্বরত দরকারি জিনিস, ইয়ান অইলদে ফাঁচ অক্ত। মনে ন চাইলেও এক্কান হাম গরা ফরিবো দে, ইয়ান অইলদে ফাঁচ অক্ত। মুফতি সাব অওয়া ফইত্তো ন, মুহাদ্দিস অওয়া ফইত্তো ন, কারি সাব অওয়া ফইত্তো ন। আঁর নবীয়ে হদ্দে বয়স যারগই, হায়াত যারগই উম্মত অল, আজীবন উম্মত হই হই হান্দি। জিবরাইলে, আজরাইলে হদ্দে আঁর জীবনর চোগত ফানি ন আইয়্যে। আঁর নবী যেত্তে লু মুবারক লইতাম গেলাম, আঁর নয়নদি ফানি আই গেইয়ে। কারণ আজরাইলরে আঁর নবীয়ে ডাকি হদ্দে, ও মালাকুল মউত, মান লি উম্মতি মিন বাদি। আঁই তো যাইয়ুম গই, আঁর উম্মত অলর হন উফায় অইবো? এক্কান হাম গরো যিবা আজরাইল, যা হষ্ট দিয়া ফরে আঁই নবীরে দি ফেলো, আঁই নবীর ফরে আঁর উম্মত অলরে আর হষ্ট ন দ্যো। আজরাইলে হদ্দে এইল্লা ঘটনা কিয়ত্তে ন দেখি। আজরাইলরে রসুলে হদ্দে যা হষ্ট দিয়া ফরে আঁরে দি ফেলো, আঁর উম্মত অলরে আঁর ফরে আর হষ্ট ন দিস। এইল্লা দয়ার নবী বা জগতত তোয়াইলে আর ফাইবা না। তীর খাইয়্যে, বল্লম খাইয়্যে। আরবর জবিনত আঁর নবী জবিনত সইদা দিতো দে কাফের অলে, আঁর রসুলর ফিডর উদ্দি উঁডর বারাল তুলি দিতো। আঁর নবী হনোদিন বদদোয়া ন গরে। তাইফর ময়দানত আঁর নবীরে বিষ্টির মতো ফাত্তর মারি রক্ত জর্জরিত গরি ফেলাইয়্যে। তও বদদোয়া ন গরে। শুধু তাই ন, উহুদর ময়দানত তলোয়ারর বাড়ির চোডে আঁর নবীর দন্দান ফেলাই দিয়্যে। তও বদদোয়া ন গরে, একদিন না একদিন এই উম্মত অল আঁই রসুলরে চিনিত ফারিবো। আজীবন নবীল্লা হাঁদিলেও মিন্নতান আদায় অইবো নি? আল্লাহ আঁরারে আশেকে রসুল বানঅ। ধন থাই যাইবো গই, দৌলত থাই যাইবো গই, সম্পত্তি থাই যাইবো, ব্যবসা বাণিজ্য থাই যাইবো গই, বউ ফোয়া দোয়ান ঘরত থাই যাইবো গই। এই আঁধার কবরর মইধ্যে কিয়রে ফাইতা ন, একমাত্র ফাইবা দে দয়ার নবীরে। عشق کی زہر جو متنے کو گزارا، دلیل نہیں ان کو نہ ملا یہ سہارا۔ دربار نبی جی پہ میرے سر کو جھکاؤ، میں زندگی میں ایک بار مدینہ جاؤں، میں زندگی میں ایک بار۔ صلاۃ یا ও বাজান, শান্তি লান্নি? অনরা যেইল্লা গরি আইয়েরে ছবি লই গেলান, মাহফিলত আই গেলান গই। من حضر مولد النبي صلى الله عليه وسلم عظم قدره فقد فاز بالإيمان. যারা রসুলর মাহফিলরে সাজাই ফেলাইয়্যে, রসুলর মাহফিলরে সুন্দর গরি ফেলাইয়্যে, অবুক আঁর নবীর মাহফিল চলে, এক্কানা যাইয়েরে বই গইনে, আর চিন্তা গরা ফইত্তো ন, মৃত্যুর আগে আর ইমান ছাড়া যাইত ফাইত্তা ন, ইমান ইয়ান তাজা গরি কবরত যাইত ফারিবেন। ওবা, এইল্লা চেয়ারত বই বই, আঁর নবীর বিরুদ্ধে হদ্দে আছে। এইল্লা চেয়ারত বই বই রসুলর বিরুদ্ধে হদ্দে। আঁই ওদিনে উজন টিয়ে, চিন্তা লাইগ্যো না? উজন টিয়ে নাম তুইন্য। ওই মটকা ভাঙা হদ্দে এরি, ওই কে ফেকু আছে দে। এই সাইডে এক্কান উজন টিয়ে হর। মাহফিলত গেই। এইল্লা মাহফিলত গেই দে, বড় মাহফিল। যাই মত্তর দেই দে ইয়ান অষ্টমতম সিরাতুন নবী মাহফিল। আঁই যাইয়েরে এনে ফোঁছছি। যে দঅদ্দি ইতারে ডাক্কি। আঁই হই দে, ভাই, আঁই উগ্গো সুন্নি হুজুর, তুই কি আঁরে এই ফজাত টানি ফেলালি? গম গরি বুইজ্জো। ইতে হদ্দে, হুজুর, জাহাঙ্গীর হুজুর, অনে চাইরমিক্কা ওয়াজ গরো, আঁরারে হইল্লা গরিত ফারো এক্কানা চাইয়ো না। আইচ্ছা, গেই, যাইয়েরে ফোঁছছি। আঁর আগদি উগ্গো হুজুরে ওয়াজ গরের, ইবার বাড়ি অইলদে সাতকাইন্না লোহাগাড়া মলই জাফর। মলই? আঁইও যাইয়েরে ফোঁছছি। হায়রে, কি মস্কারি গরের রে ভাই। ও বা সুন্নি অল, এইসো। মরা উগ্গো লই হত মস্কারি গরের চ। আল্লাহু রব্বি মুহাম্মদ নবী। একবার বলে বিড়ি টানি, আর একবার আল্লাহু রব্বি মুহাম্মদ নবী হই। আঁই যেইল্লা হইর এইল্লা, আঁই তো ঢাকাত বেড়ি। আল্লাহু রব্বি মুহাম্মদ নবী। আল্লাহু রব্বি মুহাম্মদ, আঁরা এইল্লা গরি দে না? মুসলমান মিছা হতা নয়। আঁর ভিডিও আছে। এদিন ও ভিডিও ইবা গেইয়ে। উন দলিল হিসাবে। আইচ্ছা, এক্কান হইয়া গরি চাইলো ইতি হুজুর। আঁই হই দে মরিয়ের বাঁচি ফুতরে লই আজি আঁই আছি। আঁরা তো বাড়িত্তুন বার অইতে কলমা ফড়ি বার অই যাইতে, ঘরত যাইয়ুম দে গ্যারান্টি নাই। কারণ অনরাত্তু দোয়া গরা ফরিবো দে, আল্লায় যেন আঁরার জান মাল যেন হেফাজত গরে মতো। আঁরা হনো রসুলর বিরুদ্ধে, হনো মোমেন অলর বিরুদ্ধে, অলি আল্লার বিরুদ্ধে হতা হইলে উনার সইজ্য গরি ন ফারি। প্রয়োজন ইতারে লইয়েরে করবলা আর উগ্গো অই যাইবো গই। আল্লাহু রব্বি মুহাম্মদ নবী, একবার বিড়ি টানের, একবার হর, এক্কান গেইয়ে। 2 নম্বর, ইয়ান বাবা যেন আল হামিক্কা আছিল। আর এক্কান হই ফেলি দে এক্কেবারে হইলজাত লাগি। কি হইত্তারো নি? ও বা সুন্নি অল, নবী হই হই ফঅল অই গিয়ে গই দে, নবীর মা বাপ দুনুয়া জাহান্নামত ন যাইবো না? নাউজুবিল্লাহি মিন জালিক, নাউজুবিল্লাহি মিন। আরে ভাই, আশ্চর্য নু আইয়ে। আর এত অনিশ্চিত থাই ন ফারি আঁই। ওয়াজ শেষ গরি মত্তর লাইম্মে। আঁই আর সালাতু নিয়া খুতবা টতবা দুয়া ন ফরি। আঁই হই দে, হুজুর বইয়ো, তুঁই ন যাইয়ো গই। ইতে হদ্দে, আঁই কি গরি? হদ্দে, তুঁই আঁরার লাইনর হুজুর ন না? আঁই হই দে, আঁর তো হোয়ালর চাঁদিনা এক্কান আছে। ইয়ানরে হদ্দে রসুলর নালাইন, আঁর নবীর কদম। বইয়ো। খুতবা ন ফরি আর কিচ্ছু ন ফরি, তারে লই ছুটি। গম গরি বুইজ্জো গুন। তেরে হই দে, তুঁই যে হতা উন হই ফেলাইলে, আল্লাহু রব্বি, হদ্দে এগুন হডে ফাইয়ো? আইচ্ছা, এক্কান গেইয়ে। অ, কি ফরিবা? এগুন বাদ, এগুন বাদ। ইতে হদ্দে এগুন কি ফরিবা? গুরা গরি গরি, কেউ ন উনে দে এইল্লা গরি গরি, লা ইলাহা ইল্লা, এন ঘিন লাগে দ ভাই। গালরে হইল্লা গরি হর ইতে। লা ইলাহা, যেন ইতারে ফিছদি মশা হঁরার দিবে ধরিয়ে, মানে এই অবস্থা গরে। 1 নম্বর, গম গরি বুইজ্জো। ইবারে হই দে, হুজুর, তুঁই যে কলমা হইলে মরা লই যাইবার সমত, আঁর হুজুর তো না কুন উপযুক্ত আলেম, এ শেখ বড় আলেম, মরার লাই কলমা নাই? মরার লাই কলমা আছে না? আঁর নবী হাদিস শরীফত হদ্দে, লাক্কিনু মাউতাকুম। লাক্কিনু। হুজুর তো না আছে। তোঁয়ার ভাই উগ্গো মরি গিয়ে, আঁর নবী হদ্দে, লাক্কিনু মাউতাকুম। ইবারে শিখাই দঅ। তোঁয়ার ভাইয়রে শিখাই দঅ। ইবা মৃত্যু পথযাত্রী, কবরত যাইবো গই, যিয়ান এহন যাইয়েরে কবরত বাজি যাইবো, এইল্লা এক্কান স্মরণীয় জিনিস ইবার হানত বাজাই দঅ, ইবা যেন কবরত গেলে ইয়ান উত্তর দিয়েরে যেন নেজাত পায়। উত্তর সরে কও, সুবহান। আল্লাহু আকবার। জিন্দাবাদ। লাক্কিনু মাওতাকুম। নবীয়ে হদ্দে তোঁয়ার ভাই মউত আইবারে শিখাই দঅ। কি শিখাইবা? উযকুরু মাহাসিনা মাওতাকুম। মরি গেইয়ে দে মানুষ ইবারে যত হরাফ অইবোক, ইবারে ভালা হইয়ো। মানুষ কেন আছিল? হাদিস শরীফ ন? সহিহ হাদিস, বুখারী মুসলিম। সিহাহ সিত্তার সহিহ হাদিস আছিল, মা আয়েশা সিদ্দিকার হাদিসত আছে দে, মরি গেইয়ে দে ইবারে তোঁয়ারা গাইল ন দিয়ো, হরাফ ন হইয়ো, ইবারে কি হইয়ো? ওবা, হুজুর, মানুষ কেন আছিল? উযকুরু মাহাসিনা মাওতাকুম। তোঁয়ারা মরি গেইয়ে দে মানুষ ইবার ভালা হঅন্নান শুরু গরি দঅ, হরাফ ইয়ান দোষ থাইলেও লুকাই ফেলো। কিয়া? মান সাতারা আইবান, মান সাতারা ফাসাতারাহুল্লাহু ইয়াউমাল কিয়ামাহ। তোঁয়ার ভাইয়ের এক্কান যুদি দোষ লুকাই ফেলো দে অয়, কিয়ামতর দিন তোঁয়ার বড় বড় গুনাহ আল্লাহ লুকাই ফেলাইবো। দোষে গুণে মানুষ ন? দোষে গুণে মানুষ ন? দোষ থাইলে গুণের কিরা ফরিবো? কেন আছিল? কেন আছিল? মউতল্লাই কলমা ন লর। আঁরা যাইবার সমত হইদ্দে আল্লাহু রব্বি মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহু রব্বি। নবীয়ে হদ্দে লাক্কিনু মাওতাকুম। তোঁয়ারার ভাইয়েরে কি দঅ? শিখাই দঅ, শিখাই দঅ, তলকিন দঅ। লাক্কিনু, শিখাই দঅ। তে আঁরা শিখাই নে? বুখারী শরীফর হাদিসত আছে, ইয়াসমাউ নিআলিহিম। মরা যেত্তে মরি গেইয়ে গই, হনে আঁডের ইবার স্যান্ডেলর আবাজ ফইজ্জন্ত মরায় উনে। ওয়ারিফুহুম, চিনো, সুবহানাল্লাহ। শুধু হনে আঁডে দে ন, ওয়ারিফুহুম। মানুষ ইবারে চিনে। ইয়াল্লাই হুজুর তানা লাগে দে, ইয়ানল্লাই দলিল অই গেইয়ে। সুবহানাল্লাহ। তইলে শিখাই নে? আল্লাহু রব্বি। তো কবরত যাই মাত্তর ফুছার লইবো দে মান। তইলে আল্লাহু, উত্তর এক্কান আইস্যে না? হানত মরাই লইয়্যে না? ওয়া মান নবিয়্যুকা, আল্লাহু রব্বি মুহাম্মদ। হোয়া নইয়্যে? আঁর নবীয়ে হদ্দে, যে উম্মত্তুন দুইয়ান প্রশ্নর জোয়াব দি ফেলাইত ফারিবো, ইবাত্তে তিন্নান প্রশ্নর জোয়াব দিয়া ফইত্তো ন, এই দুইয়ান দিয়েরে মানুষ ইবাল্লাই বিয়াস্ত ইয়ান দলিল অই যাইবো। ইবারে কলমা শিখাইলে হাম অইতো না? ইবারে কবরত কলমা ফুছার লইয়্যে দে না? না মান রব্বুকা হইয়্যে দে? হঅ না। মান রব্বি আল্লাহ। আল্লাহু রব্বি। সুবহানাল্লাহ। আল্লাহ আঁরারে আশেকে রসুল বানক। নবীর মা বাপ যে বট গরি জাহান্নামি হই ফেলাইলো, ইমান আছে না? ইবারে হইদ্দে, আঁর নবীর মা বাপ যে জাহান্নামি, তুঁই আঁরে এই মুহূর্তত কিতাবর দলিল দিয়া ফরিবো। আর রসুলর মা বাপ যে বিয়াস্তি এগুনর দলিল আঁই এই জনসমুদ্রর মইধ্যে দি ফেলাইর, কারণ নইলে আঁই বাজাত আই যাইয়ুম গই, আর যুদি উত্তর ন দি তোরগান দলিল অই যাইবো গই। ইয়াল্লাই আঁই হই দির। আঁই আরো বউত ক্যাসেটর মইধ্যে হতা ইয়ান গম গরি বুঝাই দিতে, আঁর ভাই হদুয়ার ভুল ভাঙি ফেল্লাই। জিকরুল আম্বিয়ায়ে মিনাল এবাদাত। নবী অলর আলোচনা, রসুল অলর তজকরা, ইয়ান অইলদে এবাদত। উনতে উনতে গুনাহ মাফ অই যাইবো গই, এবাদত অই যাইবো গই। উচ্চস্বরে বলুন। আঁর নবীর বাফর নাম কি? খাজা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা। সুবহানাল্লাহ। আঁর নবীর বাফর নাম আব্দুল্লাহ। আব্দুল্লাহর বাফর নাম আছিল দে আব্দুল মুত্তালিব, আঁর নবীর দাদা। ইবা দোজখি কই দে উনর উত্তর দিদ্দে। আঁর নবীর বাফর নাম আব্দুল্লাহ, আব্দুল্লাহর বাফর নাম আব্দুল মুত্তালিব, আব্দুল মুত্তালিবর বাফর নাম হাশেম, হাশেমর বাফ আব্দে মনাফ, আব্দে মনাফর বাফ ওজাইর, ওজাইরর বাফ কেলাব, কেলাবর বাফ মুররা, মুররার বাফ কাব, কাবর বাফ রুয়াই, রুয়াইর বাফ গালিব, গালিবর বাফ সেহের, সেহেরর বাফ মালিক, মালিকর বাফ নজর, নজরর বাফ কেনানা, কেনানার বাফ খুজাইনা, খুজাইনার বাফ মুদরিকা, মুদরিকার বাফ ইলিয়াস, ইলিয়াসর বাফ মুজ্জর, মুজ্জরর বাফ নজ্জর, নজ্জরর বাফ মাআত, মাআতর বাফ আদনান, আদনানর বাফ অদু, অদুর বাফ মুকাব্বির, মুকাব্বিরর বাফ তারেক, তারেকর বাফ ইয়াজ্জব, ইয়াজ্জবর বাফ ইয়ারব, ইয়ারবর বাফ সাবের, সাবেরর বাফ ইসমাইল আলাইহিস সালাম, ইসমাইল আলাইহিস সালাম বাফ হযরত ইব্রাহিম আলাইহিস সালাম, ইব্রাহিম নবীর বাফ আছিল দে তারেক, তারেকর বাফ নাজুস, নাজুসর বাফ সুরুস, সুরুসর বাফ রউফ, রউফর বাফ ফারিক, ফারিকর বাফ আবির, আবিরর বাফ সালেক, সালেকর বাফ আরফকশা, আরফকশার বাফ আছিল দে শাম, শামর বাফ আছিল দে হযরত নূহ আলাইহিস সালাম, নূহ নবীর বাফ আছিল দে লামিক, লামিকর বাফ মধুজলে, মধুজলর বাফ উখনু, উখনুর বাফ ইয়ারু, ইয়ারুর বাফ রুয়াজিস, রুয়াজিসর বাফ গাইনান, গাইনানর বাফ আনুশ, আনুশর বাফ আছিল দে শীষ আলাইহিস সালাম, শীষর বাফ আছিল দে হযরত আদম আলাইহিস সালাম। ইতারে কইদ্দে নাম এগুন ফাইয়্যন না, হদে আঁই নাম জিন্দেগি ন উনি দো। তুই ন উনি টুনিয়েরে, তুই বড়র গরি আঁর রসুলর মা বাফ দোজখি কই ফেলালি। তুই নাম্মুন তুয়াই ন ললি। তুই কিতাবত ন ফস। তুই ইয়াল্লাই দলিল গরগি। এনে মলই কদু আইস্যে। ইতারারে কইদ্দে, বা অনে উজুর আছো না? কামিল ফরিগো দইল্লে উজুর আছো না? কয়েকজনে কদ্দে উজুর আঁরা আছি। তো তাইলে বড় গম ইয়াল্লাই। আঁই কইদ্দে, বা, ইতে রসুলর মা বাফ তুয়াই ন ফা। অনরা ফাইয়্যন নি? আঁই উগ্গা ফিষ্টা নম্বর কই। বুখারী শরীফ, খণ্ড নম্বর 1, ফারা নম্বর 15, ফিষ্টা নম্বর 543, হন চ্যাপ্টারত রসুলর মা বাফর নাম আছে? অ চ্যাপ্টার অইলদে বাবু মাবাসিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবার কইর, বুখারী শরীফ, খণ্ড নম্বর 1, ফারা নম্বর 15, ফিষ্টা নম্বর 543, হন চ্যাপ্টারর মইধ্যে রসুলর মা বাফর নাম আছে? চ্যাপ্টার অইলদে বাবু মাবাসিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। চ্যাপ্টার ইবার মইধ্যে নাম ফাআ গেইয়ে দে আঁর রসুলর বাফ আব্দুল্লাহ অইতে আদনান ফইয্যন্ত। উচ্চ স্বরে কও, সুবহানাল্লাহ। এদ্দুর নাম ফাআ গেইয়ে দে বুখারী শরীফত। আঁর রসুলর বাফর নাম ফাআ গেইয়ে দে হডে? ইতে কইয়ে দে হনো কিতাবত? 1 নম্বরত বাইজ্জে ইয়া। 2 নম্বর কিতাব কাসাসুল কোরআন, খণ্ড নম্বর 1, ফিষ্টা নম্বর 155 অইতে 163। ইবার মইধ্যে ফাআ গেইয়ে দে হযরতে ইব্রাহিম আলাইহিস সালামত্তুন শুরু গরি আদম ফইয্যন্ত। আর উগ্গা কিতাব ফাআ গেইয়ে দে বুখারী শরীফর ব্যাখ্যা গ্রন্থ শরাহ ফতহুল বারী, খণ্ড নম্বর 1, ফিষ্টা নম্বর 125। ইবার মইধ্যে ফাআ গেইয়ে দে আদনানত্তুন শুরু গরি ইব্রাহিম আলাইহিস সালাম ফইয্যন্ত। উচ্চ স্বরে কও সুবহান। ইয়া কিতাব কবুয়া কইলাম? 4 নম্বর কিতাব, যিবা সর্বদলে ফরায়, সুন্নিও ফরায়, উইতারাও ফরায়, কিতাব ইবা আবু হুরায়রা, যিবা হাদিসর জগতত বেশি হাদিস রেওয়ায়েত গরিগিয়ে, হযরত আবু হুরায়রা উগ্গা কিতাব লেইক্কে ফতহুল আলিম, ফতহুল, খণ্ড নম্বর 1, ফিষ্টা নম্বর 26। ইবার মইধ্যে আবু হুরায়রা বয়ান দেদ্দে, আঁর রসুলর বাফ আব্দুল্লাহ অইতে আদম, মা হাওয়া অইতে মা আমেনা, 500 জন বাফ, 500 জন মা আঁর নবীরে নসিবে ধরিগিয়ে, মানে নুরিয়ান দুঁরিগে দে। আদমত্তুন শীষ, শীষত্তুন নূহ, নূহত্তুন ইব্রাহিম, এভাবে গরি নুরিয়ান কি গিয়ে? দুঁইত্তে দুঁইত্তে 500 জন বাফ, 500 জন মা আঁর নবীর নুরিয়ানর নসিবত ফাইয়্যে। আবু হুরায়রা ফতহুল আলিম কিতাবর মইধ্যে লেখেদ্দে, এই 500 জন বাফ, 500 জন মা, মোট 1000 নবী রসুল আঁর নবীর নুরিয়ান ফাইয়্যিল। এগুনত্তে কলমা কালাম কিছু লাইগতো ন। আঁর রসুলর নুরিয়ান নসিবে ধরিগিয়ে দে, আল্লাহ এগুনরে বেহিসাব বেহেস্তি বুলি কইয়্যে। দলিল অইয়্যে না? চাই দোজখি দে ইয়েনর দলিল দে। মাত আছে না? আঁই যুদি ন ধইত্তাম ইতার গান দলিল অইতো। শ্রোতা অলে বেগ্গুন তো ইতারার মানুষ। শ্রোতা অলে হদ্দে হুজুর আঁরারে এক্কানা সুযোগ দঅ না, ইতারে হঅগ্গা জোতা বাগা মারি। হা হা। এরকম গালের বারা হতা হই হই যার গইদ্দে আছে তো। অবা হঅ না। খবরদার। মান আহাব্বা শাইয়ান আকসারা যিকরাহু। মান আহাব্বা শাইয়ান, যিবারে মহব্বত গরে ইবার দোষ তোয়া দে না গুণ তোয়া দে? আঁই আঁর বাজান হযরত কেবলারে মহব্বত গরিগম দে, ইবার যত রকমর সম্মান আছে, বার গরিগম দে না? হঅ না? কিয়া মহব্বত আছে দে? আঁই রসুলর উম্মত অইয়েরে যুদি আঁর নবীর মা বাপ জাহান্নামি হইয়ে কি রসুলর তারিফ গইল্লে দে না? হা হা, আল্লাহ গুনুত্তুন আঁরারে বাঁচাইলা হঅ। অ ভাই অল, মুরব্বি অল, ইয়াল্লা হদ্দে আলেমে দ্বীন, আলেমে বদ্বীন। উগ্গুয়া দ্বারা দ্বীন রক্ষা অইবো আর উগ্গুয়া ধ্বংস গরি দিবো। কারণ কিয়া হইত্তারো নি? আঁর নবীয়ে হদ্দে মান নাজারা আলেমান, হদু আলেমর চেয়ারা চাই থাইলে ফাকাদ নাজারানি, ইতারার ভিতরে আঁই রসুলর খুশবু ইয়ান ফাইবা লাইবা, কিয়া ইতারার লয় আঁই রসুলর লয় বারবার সম্পর্ক থাকে। ইতারা আঁই রসুলর গান গইন্নে। ইতারার ভিতরে আঁই রসুলর খুশবু ইয়ান ফাইবা লাইবা। ময়দানে মাহাশরত এগুনর লয় দলা বান্ধিয়েরে আল্লাহর জান্নাত ঢুকিত ফারিবো। ইয়া রাসূলুল্লাহ। চার ফেলাসি বেশি ফেলি দে না। মাঝে মাঝে এক্কানা ঢালো না। তাইলে মোবিল ঠিক থাইলে না মেশিন ঠিক থাইলে। লংসা বান্দি যা, শুনো, সালাতুন ইয়া। মন কাঁদে একবার যেতে সোনার মদিনায়, বলো মন দয়ার নবী, মায়ার নবী, আপন রওজায়, মন কাঁদে সোনার মদিনায়। সালাতুন ইয়া। সালাতুন ইয়া। ইশকে নবী মে মরনা اور عشقِ نبی میں جینا، عشقِ نبی میں مرنا، عشقِ نبی میں جینا، میرے موت بھی جب آئی تو ہو سامنے مدینہ۔ সালাতুন ইয়া। এক্কানা মরা কলবফান জিন্দা গরি ফেলাই, মদিনার লয় কানেকশন অই যাইবো গই। বড় গরি গরি ফরো। হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি নূর মুহাম্মদ। হাসবি রব্বি নূর মুহাম্মদ। আলহামদুলিল্লাহ। অনরারে দেখি মন খুশি অইয়ে। যেদুয়া মানুষ আইস্যো না, ইউনু পাতা বাসন না? হন না? ন দিন ইতারা হর। অফান গরো না, আরেক্কিনি। আর দিন উরগুম অইলে তো ভাতর প্যাকেট ইবা টানি দি ফেলিবে। এক্কানা গরম গরি হঅ। হাসবি রব্বি জাল্লাল্লাহ। আই মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা। মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা। কাবা ওয়ালা হে আল্লাহ, মদিনা ওয়ালা হে আল্লাহ। হাসবি রব্বি। আই মক্কায়ে মদিনা তুই, বোগদাদে আজমিরে তুই। মক্কায়ে মদিনা তুই, বোগদাদে আজমিরে তুই। লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি। আমার খাজা বাবা মৌলানা, আরজি কবুল করো না। খাজা বাবা মৌলানা। নূর মোহাম্মদ। আমার হযরত কেবলা মাওলানা, হযরত কেবলা মাওলানা। লা ইলাহা। আমার রহমান বাবা মাওলানা, আরজি কবুল। হাজিয়া বাবা মাওলানা, হায় আমির জামা মাওলানা, শেরে বাংলা মাওলানা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। النبي صلوا عليه، صلوات الله عليه، النبي صلوا عليه، صلوات الله عليه، وينال مباركا كل من صلوا عليه. আল্লাহ, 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 يا رسول الله، يا حبيب الله، صلاة يا। ও বাজান, শান্তি লার নি? ওয়াজ ভালা লার না? অনরারে দেখি আঁত্তে ভালা লার। মাথার টুপি কেন আনো? টুপি লই আইস্যো। কারণ টুপি ইবারে এত আলগা মনে ন গরিবো। টুপি ইবা আঁর রসুলর সুন্নত। ইবা আঁর রসুলর, জোরে কও না। আজিয়া সিঙ্গেল দি দেরি, সামনের বার আনিবা দেরি। আজিয়া কি আর এতে কোত্তা খুলি কি আর মাথাত দি ফেলাইবে না? আজিয়া সিঙ্গেল দি দে ভাই। ফরির ফজিলত বেশ হই বুলি তলার গান বান্ধিয়েরে মাথাত বান্ধি ফেলাইবে না? ইয়াল্লাই। কারণ রসুলর টুপি ইবা আঁর নবীর, من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد. 100 শহীদ। আঁর নবী হদ্দে আখেরি জমানাত আঁই রসুলর এক্কান সুন্নত যেই উম্মত ধরি রাইক্যে, কেয়ামতর দিন 100 জন শহীদর সওয়াব উম্মত ইবারে দান গরন যাইবো। আসমানে ঠাডারা ফরে দে না? ঠাডারা ফরি মানুষ মরে দে না? হদ্দে যার মাথাত আঁর নবীর এক্কান সুন্নত আছে, ঠাডারা ফরিবার আগদি গজব ইবা বলে চিন্তা গরে দে, হদ্দে ইবার মাথাত এক্কান আঁর রসুলর সুন্নত আছে। আসমানি গজবে ন মরিবে। রসুলর সুন্নত থাদে মানুষ ইবারে ইজ্জত গরে। এইল্লা টুপি ন দিতে ন দিতে অভ্যাস অই গেলে, আরেকদিন ইমাম সাবে দিবো, দিবার গো ফেলাই দিবে। হইবো দে হুজুর, যেঁডা আঁরা 80 জনে ন দি, এন্ডা তুঁই দি লাভ কি? ঠিক না বেঠিক? তার মানে উজুর খাই ফেলাইবে। ঠিক কই উডিলা দে। এই যে। খবরদার, রসুলর সুন্নত ইয়ান ধরি লাইবে, আল্লাহ ধরি লাইবে তৌফিক দান গরো। আঁই এক্কানা মিডে গরি হইদ্দি, গম গরি বুঝিবেল্লাই, হরা হইলে তো গোস্সা অই যাইবো। মিডে গরি গরি বুঝাই দিদ্দে, কারণ উগ্গুয়া খতিব সাব যুদি, উগ্গুয়া জুমার খতিবে যুদি এক জুমা হরা গরি বয়ান দে, বেনমাজির কথা, সুতি অলর কথা, ঘুষখোরর কথা, সুদখোরর কথা, এক জুমা হরা গরি বয়ান দিলে ইবা তারফরে জুমা ফরাইত ফারিবো না? কিভাবে সরি হন ফরে কমিটি জানে না জানে? কারণ যিবা বউর কথা কইন না জানি, বউ হুজুরর বাজাদা আছে না? তাইলে তুই বাঁচি থাকো। তো হুজুর ইবা আর হন্ডা কত্তুন ওয়াজ গরিবো আঁরা হঅ না। যিক্কা কইবা ইক্কা হাম গরি দিবা কইতে লাইগবো। তুই অনারারে এক্কানা মিডে গরি বুঝাই দিতে, তরাতরি বুঝি যাইবে বলে। আল্লাহ বুঝিবার তৌফিক দান করুন। আঁর নবী সামনের মাস আই দিবে মাহে রবিউল, নুরুন নবী আইবার মাস ভাই। এত হাজার হাজার মানুষ এই মাহফিলত আইস্যন, এক্কান আঁর রসুলর খুশবু আন লই যন, ফাঁচ ওয়াক্ত নামাজ সানেত্তুন লই যন, সুন্নত্তুন কিছু লই যন, ময়দানে মাহাশরত যা ফইত্তো ন, কবরত গেলে নুরুন নবীর খুশবু ফাইবা লাইবা। আল্লাহ আঁরার উগ্গুয়া সালাম আল্লাহর পেয়ারা মাহবুব নবীর রুহ মুবারকর মইধ্যে ফোঁছাই দঅ। মাঝে মাঝে সালাম এগুন রসুলরে উনাই দিদ্দে এরি। কারণ দরখাস্ত ইয়ান আঁর রসুল ফইয্যন্ত ফোঁছি গেলে আঁর নবী হদ্দে أهل مشتبه وعرفهم। আঁই উম্মত ইবার চেহারা ইয়ান চাই থাকি দে, উম্মত ইবা কেন আঁর তারিফ গইল্লো। আল্লাহর কাবা শরীফত, মক্কা শরীফ, উগ্গা দুয়া ন, 360 মূর্তি। হউয়া? অনরা তো বউত হুজুর অলত্তুন উইন্নন, মূর্তি হউয়া? 360 মূর্তি। কাবা শরীফরে ফিল আপ গরি ফেলাইয়িল। কাবা উজু, আরবের মানুষর এত খেয়াল ন আছিল, মূর্তি অল লইয়েরে নাচন শুরু গইত্তো। এন নাচা নাইচতো দে উলঙ্গ অবস্থায়, হোত্তা তো দূরর কথা, এক্কান রেশম ফইয্যন্ত শরীলত ন থাইকতো। এন ঘুরা ঘুইত্তো দে উলঙ্গ অবস্থা, আতিক্কে বলে গুনা বাজি থাইবো বুলি, রেশম থাইলে ইয়ান খুলি ফেলাইতো। হত সেটিং সব। এরকম কুলুষিত গরি ফেলাইয়িল। আয়ামে জাহেলিয়া মা বইনর হনো ফরিচয় ন আছিল। উলঙ্গ অবস্থায় বেহায়াপনা আছিল। জেনার বাজার অই গেইল গই। আরবের হাঁ হাঁ গরের, সৃষ্টি জগতে হাঁ হাঁ গরের দে আল্লাহ, ঈসা নবীর 500 বছর ফরে আইস্যে দে আঁরার নবী। এর বিচকানে মইধ্যখানে আর হনো নবী ন আইয়্যে। এডের ভিতর অবস্থান বড় খারাপ অই গেইল গই। মখলুক অলে হাঁ হাঁ গরি অসইজ্য মিক্কা অইয়েরে মাইয়াফুয়া অলরে জিন্দা কবর দি ফেলাইতো দে, মাইয়াফুয়া অলরে ফাড়ি ফেলাইতো দে, উলঙ্গ অবস্থায় লোডে লোডে আঁডাইতো দে। শেষ পর্যায়ে আগাগোড়া জগত্তান কুলুষিত অবস্থা অই গেইল। প্রত্যেক সৃষ্টি জগতে আসমান উজু চাই লইয়ে দে, আল্লাহ, এন উগ্গা নিয়ামত আঁরারে দান গরো, এন উগ্গা নবী দান গরো, যিবারে কাবারে আলোকিত গরিবো, আঁরারে হেদায়েতর রাস্তা দেখাইবো, গোডা পৃথিবীরে নুরানি গরি দিবো, এইল্লা উগ্গা নবী আঁরার হাছে ফাটাই দো। বেয়াগ্গুনে কি গরিগিল? ফরিয়াদ। আঁর নবীর দাদার আমলত আব্দুল মুত্তালিব রসুলের, এই টাইমের মইধ্যে মূর্তি আছিল দে 359। হউয়া কইলাম? 60 আইজো ন ফুরো, আনিবো দে। 60 আইজো আনিবো দে। এই টাইমের মইধ্যে 359 মূর্তিয়ে কাবা ফিল আপ অইয়ে। আঁর হুজুরত্তান আছে। কাবা শরীফর ডাইন ঢাকদি উগ্গা মূর্তি আছিল। ইবার নাম আছিল দে লাহাত। কি নাম কইলাম দে? আঁর নবী মূর্তির পর্ব শেষ গরি গেইল দে অষ্টম হিজরি। এহন দে আবার মূর্তি পূজা শুরু অইয়ে। আবার দে মূর্তি পূজা ইবা প্রচলন অই গিয়ে গই। কেনে কইত্তারো নি? কিছুদিন আগে এনা দুর্গা পূজা গেইয়ে। আঁরার বউত ফজিলত অলা ভাই অলে এঁডে দোয়া লইবেল্লাই ন যা। গেলে তো বাঁচি থাকো ভাই। গেইয়ে তো বড় গাম অইয়ে। আচ্ছা, রসুলে মূর্তিত্তুন আঁরারে এত বছর সরাই আনিল, আবার যাইয়েরে আঁরা ইয়া ফোঁছি গই। আচ্ছা, উগ্গা দশাতির সামনে হনো মুসলমান ভাইয়ে যদি হঅ, "ও মূর্তি নমস্কার", মূর্তি হদে, "কি দরকার? তোরে ডাইক্কে কেনে?" আঁরার ঝামেলা, আঁরার ফরান যার। আঁরার মানুষ বাড়াই গিয়ে, বাড়ি গিয়ে, কিন্তু আঁত্তে মণ্ডপ বাড়াই ফেলা ফরগি। ইয়া আঁরার গুন যাইয়েরে আরেক বাজা বাজাই ন দিলাম। এডে ফাঁডা কাডের দে, এডে কুইশ্বেলে ন কাডের না। আঁরার উগ্গা যাইয়েরে হদে, "ওডা আঁরার ধান দিচ্ছ না।" যেন ইতার মা ফেডর লই কুইশ্বেল ন খাবা আমি। তোরে কেনে কইয়ে এডে যাইবিল্লা? ঠিক নে? তো ঠিক কই দে, যাইতাম কইলাম দে না? তো ঠিক কইলে দে। আইয়ন, ভাই অল, মুরব্বি অল, 359 মূর্তি আল্লাহর খানায়ে কাবা শরীফ ফিল আপ গরি ফেলাইয়িল। এত্তে মক্কা শরীফ ইয়ানর নাম আছিল দে বাক্কা। কি নাম কইলাম? বাক্কা মানি গেঁডি মুচুরি দন। কোরআন শরীফত আছে না? লাল্লাযী বিবাক্কাতা মুবারাকান ওয়া হুদাল লিল আলামিন। বাক্কা না? আঁর রসুলর আত মোবারক বাজি অইয়ে দে মক্কা শরীফ। লাল্লাযী বিবাক্কাতা মুবারাকান ওয়া হুদাল লিল আলামিন। সুবহানাল্লাহ। পৃথিবীর ফইল্লার ঘর ন না, ইন্না আউয়ালা বাইতি উদিয়া লিন্নাস। সর্বপ্রথম আল্লায় বানাইয়ে দে ঘর ইয়ান। আর হনো ঘর ন আছিল। পৃথিবীত আর হনো ঘর ন আছিল। গোডা পৃথিবী ফানি আছিল। সারা পৃথিবী কি আছিল? ফানি। আল্লাহর কুদরতর আঙ্গুল মুবারক দি গোডা ফানিরে বলে ইশারা গইল্লো, দুনিয়াবাসীর ফানিরে। এডে হনো ফাহাড় ফর্বত, এলডিং বেলডিং কিছু। ফানি এগুনরে আল্লাহর কুদরত দি ইশারা গরি গরি ফানি এগুন বলে ঘুরের। কি রে? গোটা পৃথিবীর ফানি এগুন ঘুরতে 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 ফেনা জইম্মে। কি? হঅ না? ইবা ফাকেরি, ফাক হঅ দে না? এডে কি হঅ? ফাক, হ্যাঁ? গোল্লা আরে। এডে কি হঅ? গোলা হঅ, ফাক হঅ। এইল্লা ফাকত যদি হনো বুড়া মানুষ ফরে, ইবা ফুল জোয়ান অই ন যাইবো? না বিলা বুঝছি। এ ফাক। এইল্লা ফাকত গোলাই গোলাই ফাকিমের মইধ্যে জমিল দে কি? ফেনা। কি? ফেনা যেত্তে জইম্মে, তইলে আল্লাহ নির্ধারণ গরি ফেলিল দে গোটা পৃথিবীর ফানিরে ঘুরাই, মানে ইয়ান অইলদে পৃথিবীর নাভি। ফেনা জইম্মে দিন দে আল্লাহ খিয়াল গরি দে হদিন পৃথিবীর আল্লাহ ইয়াদুল্লাহ, আল্লাহর কুদরতর আত মারি নাভি ইয়ানরে থামাইল। থামাইয়েরে আল্লাহ বুনিয়াল কাবা, আল্লাহর ঘর ইয়ান আল্লাহ নিজে ভিত্তি গরি দিয়ে। আল কাবাতু বাইতুল্লাহ, ঘর কার? আল্লাহর ঘররে আল্লাহ উগ্গা নিয়ার দিয়ে, নিশান দি ফেলাই দিয়ে আল্লাহ। এদ্দুরতেই কাবা শরীফ পৃথিবীর সর্বপ্রথম ঘর ইয়ান নির্মাণ অইয়ে। সুবহানাল্লাহ। এই ঘর ইয়ার মইধ্যে হযরত আদম আলাইহিস সালাম 60 বার তওয়াফ গরি। হবার? 60 বার আদম নবী। ইয়ান নূহ আলাইহিস সালামর জমানাত উল্ডাইয়েরে এব্বের ঘর লই গেইল গই। 6 মাস তুয়ান চইল্লিল নূহ নবীর জমানাত। এই টাইমর মইধ্যে তওয়াফ বন্ধ ন, আঁসির আঁসিরি ওরে আল্লাহর কাবা তওয়াফ গরি গেল। আগাগোড়া ইয়ান ঘুরি ঘুরি আল্লাহর খানায়ে কাবা শরীফত তওয়াফ চইল্লিল। সুবহানাল্লাহ, এত ফেরেস্তা অলে তওয়াফ গরের। সুবহানাল্লাহ হঅ না। শুধু তাই ন, আল্লাহর খানায়ে কাবা শরীফত এই যে অবস্থা, মূর্তি হইলাম তো হবু 359। ডাইন ঢাকদি উগ্গা মূর্তি আছিল, ইবার নাম লাহাত। বাম ঢাকদি উগ্গা মূর্তি আছিল, ইবার নাম আছিল মানাত। ফিছদি উগ্গা মূর্তি আছিল, ইবার নাম অইলদে উজ্জত। তার হোনার উগ্গা মূর্তি আছিল, ইবার নাম আছিল হোবাইবা। হবু হইলাম? আরগুন আছে দে ছোড ছাড। 359টা মূর্তি আগাগোড়া ফিলাপ আছিল। আইজো উগ্গা মূর্তি ন আনে, ইবারে আজার লং টং মারি ক্লিয়ার গরের, ইবার নাম আছিল দে হোবল। এহন কিয়র নাম হইলাম দে? ইবা আইজো এডে, ইবার নাম আছিল দে কি হইলাম? হোবল, মানে টপ টেরর, বেয়াগ্গুনত্তুন শিয়ানা বেশি। ইবার ওয়ারিশ বিন্দুও বাস যারগু আছিল। ইতারা গোটা দিনভর হইজ্জা তোয়াই ন ফাইলে লাতি অলা লই অইলে বাজাই দিতো। মানে উনি ঢঙর মানুষ আছিল। মূর্তি ইবার ওয়ারিশ, ইবা আইজো মূর্তি ইবা এডে, এই যে হঅনি। ন আনে, আঁর নবীর দাদা আব্দুল মুত্তালিবর আমলত কাবা শরীফর গিলাফ আছিল দে রঙিন। ছানি আছিল দে গাছর, দরজা আছিল দে গাছর। ইয়ান সোনার মদিনা অইয়ে, তেল এবং স্বর্ণ তুলিয়েরে। বউত বুড়া বুড়ি অলে হইত ফারিবো, আরবর মানুষ সারা পৃথিবীত খরাত খুঁজে। বউত আরবর মানুষ আই গিয়ে দে, হাজ কাম নাই দে, ইয়ান তো ফাত্তরর দেশ। ইয়াল্লাই বউত বুড়া বুড়ি অলে হইত ফারিবো। বউত আরবর মানুষ বিভিন্ন রাষ্ট্রর মইধ্যে কি হামর সন্ধানে, এন্ডে হনো হাম নাই। অভাবে অভাবে দিন গেইয়ে, ফাত্তরর দেশ। একমাত্র আঁর নবীর, নুরুন নবীর কদম মোবারক বাইজ্জে, স্বর্ণর নবী, স্বর্ণর নবী, নুরুন নবীর আল্লায় জজবা ইয়ান তুলি বার গরি দিয়ে। আরবর মানুষ বেঈমান, মির্জাফর, মোনাফেক। আরবর মানুষ আঁর নবীরে বেশি হষ্ট দিয়ে। ফরান ইয়ান ফাত্তরর ফরান আছিল। আরবর মানুষর ফরান ইয়ান ফাত্তরর ফরান আছিল। আঁর রসুলর উগ্গা সাহাবি আছিল, বউত নবীরে হষ্ট দিয়ে, শেষ পর্যায়ে কলমা ফরগিল, হযরতে দাহিয়াতুল কলবি রাদিয়াল্লাহু তাআলা আনহু। ইবাই জের কাডালে কলমা ফরগিল, আবু সুফিয়ান আঁর নবীরে বেশি হষ্ট দিয়িল। জের কাডালে কলমা ফরা ফরগিল, আঁর রসুলর চাচা হযরত আমির হামজারে ফারিয়েরে হইলজা বার গরি ফেলাইল যে ওয়াহাশি। আর উগ্গা হিন্দা, এই মাইয়াফুয়া শেষ পর্যায়ে কি ফরগিল? কিন্তু রসুলরে বেশি কি দিয়িল? হষ্ট দিয়িল। একজন ন, দুইজন ন, এক রওয়ায়েতত তো 80 জন, আর এক রওয়ায়েতত তো 373 জন মাইয়াফুয়ারে জিন্দা কবর দিয়ে। মানে ফরান ইয়ান এইল্লা কি আছিল? শক্ত আছিল। একমাত্র আঁর নবীর নুরানি আত মোবারক বাজি এগুনরে হেদায়েতর বাণী এগুন ফোঁছি গিয়ে। আরেক্কিনি জোরে হন। আরবর মানুষ বড় বেওফা। আঁর নবীরে বেশি হষ্ট দিয়ে। এ রসুল যদি ন আইস্তো, আল্লায় ফইল্লে দোজখ স্টার্ট দিলে এই ফুতাইন দি শুরু গইত্তো। কারণ উন এত খারাপ মানুষ আছিল। কোরআন শরীফর সূরা নিসার মইধ্যে হদে হাবাই দুয়াইত চাইল্লে, হদে বিয়া গরিত ফারিবে দে হউয়ো? রুবু। হবো? চারগুয়া হাবাইদ্দু আইত ফাইল্লে, তৌফিক তাইলে, শরীলত তাকত তাইলে, বিয়া গরিত ফারিবো দে হউয়া? আরবর জবিনত চঅ গই, এক এক ফুতে 78 গো গরি ফেলাই দে। মানে যিবা দেখি ইবা কেলিয়ার। এ তোর হোদা বিরোধী মানুষ। ফইল্যা দোজক স্টার্ট দিলে ফুতাইন দি শুরু গরিবো। গোসা লার নি হনো? ইয়াল্লাই রসুলে কইয়ে দে, আরবর মানুষরে শরীয়ত মনে ন গরিবো, কোরআন হাদিসরে শরীয়ত মনে গরিবা। কারণ আরবর মানুষ নীতি ন তাইত্তারে। ইয়া নীতিত আছে না? কোরআন হাদিসরে শরীয়ত মনে গরিবা, আরবর মানুষরে শরীয়ত মনে ন গরিবো। আল্লাহ আঁরারে হেদায়েত গরক। আইয়ন, তইলে মূর্তি কইলাম দে হউয়া? 359, আইজো উগ্গুয়া ন আইন্যে। এই টাইমর মইধ্যে কাবা শরীফর গিলাফ আছিল দে রঙ্গিন, ছানি আছিল দে গাছর, দরজা আছিল দে। আঁর নবীর দাদা আব্দুল মুত্তালিব ধরি ধরি চার। কাবা শরীফর গিলাফ দে ফুরফুরে মিক্কা অই গেইয়ে। তার মানি নরম। অবা হঅ না। কারণ ইতারা তো কাবা শরীফর গিলাফর তালত নাই, ইতারা মূর্তির তালত। তাঁর নবীর দাদা লাইফর জিন্দেগিত কোনোদিন মূর্তি পূজা ন গরে। ইবা হদ্দে আঁই মূর্তি পূজা গইত্তাম ন। আঁর বাফে হাশেমও কাবা শরীফরে মহব্বত গরি, আঁই আব্দুল মুত্তালিবও, আঁই আল্লাহর ঘররে মহব্বত গরি গরি জিন্দেগি ফেলাই দিয়ুম। আব্দুল মুত্তালিব, আঁর রসুলর দাদা, বড় টল ফিগার লম্বা আছিল। চেহারা বেশি সুন্দর আছিল, কারণ হোয়ালর মইধ্যে তো নুরুন নবী আই গিয়ে গই। এতে শাদি মোবারক ন গরে। আঁর নবীর দাদা আব্দুল মুত্তালিব টিঁয়া ফইসা জোগাড় জাগার গরি কাবা শরীফর গিলাফ ফল্টাইয়ে, ছানি ফল্টাইয়ে, দরজা ফল্টাইয়ে। আঁর নবীর দাদা ফল্টাইয়ে যেত্তে বেশি আরবর মানুষ খুশি অইয়ে। ও আব্দুল মুত্তালিব, এক্কান বুদ্ধির হাম গরিবো। তুঁই কাবা শরীফরে লই এব্বেরে বর ফল অই গেইয়ো। হদে আঁই ইয়ান লই আছি। হদে তুঁই যেত্তে আছো, আঁরা তো ইতালত নাই, এক্কান হাম গরিয়ো না। আঁরা লাইন ইক্কেত আছি যেত্তে, তুঁই যেত্তে হাম ইয়ান লই আছো, তোঁয়ারে আঁরা কাবা শরীফর মতোয়াল্লি বানাই দিলাম। আঁর নবীর দাদারে কাবা শরীফর কি বানাইয়ে? মতোয়াল্লি বানাইয়ে। বানানোর বাদদি হঠাৎ গরি অ ভাই, ঝড় উগ্গা উডি গেল গই। উইবা আনের। হবল? ইবারে আজাই ফারাই আনের। আইনতে আইনতে গোডা দেশ ঢোল ফিরি দিয়ে, আজিয়া হবল গলইবো। গোডা দেশ ঢোল ফিরি দিয়ে দে হবল গলইবো। মূর্তি এডে যার যার গো তেতে পূজা গরে দে, ইতের গো ইতে ন গরে, ইতের গো। এডে অবাক আছে। হঠাৎ গরি মূর্তি অলর ওয়ারিশ অল এক একজন, এক একজন মূর্তির ঢাকত যাই থিয়াইয়ে, হন অঘটন ঘটাই ফেলা। কারণ এন্ডে তিল ফরিমাণ কি নাই? জাগা নাই, তারার গো লাইবর সুযোগ নাই, এমন অইলে মানুষ অইলে বড় যার গো মানুষ। কি না কি গরি ফেলা। ইবা গেইডত আনি লাইক্কে হবলরে। হেই! ওয়ারিশ বিন্দু, মূর্তির ওয়ারিশ বিন্দু অল, সসম্মানে এক্কান সুন্দর গরি জাগা গরি দঅ। আঁরা যেন বড়, আঁরার মূর্তিও বড়, বড় এক্কান জাগা ফিট গর। ইতারা হদে এত বছর বাদে আইদে লাজ অইস দে না? এডে জাগা আর আছে না? হদে আঁরার গো যেত্তে জাগা ফাইতো নঅ, তোরার গুনো জাগা ফাইতো নঅ, আপাতত গোডা বেড়া বেড়া মারি দিয়ুম দে। ইয়া বাজি গেল দে ইতারা। শেষ পর্যায়ে লাহাত এবং মানাত দুনুয়া মূর্তির ওয়ারিশ বিন্দু এক্কানা মজবুত আছিল। এডে বয়স্ক মানুষ যেগুন আছে, হেই, হবলর ওয়ারিশ, হইজ্জা ন গরিস, আঁরা আঁরা হইজ্জা গইল্লে মানুষ আঁসিবো, আঁরা অইলাম দে লসুনর ফোঁদা, এইসব। আঁরা বেগ্গুন মূর্তি ফাটি, হইজ্জা ন গরিগো, তোঁয়ারার ইবা যেত্তে বড় বিলে হইতে লাইগ্গো, আর নিচেত ন লাইগ্গো, তো কেন গরিবো? হদে কাবা শরীফর দরজা আব্দুল মুত্তালিবে গিলাফ টিলাফ ফল্টাইয়ে, ওই দরজার উদ্দি হদ্দুর ফঁত গরিয়েরে এন্ডে লাগাই দঅ, এইসব। নাউজুবিল্লাহ কঅ না। কাবা শরীফরে ফঁত গরি দরজা। অ ভাই, আঁর নবীর দাদা গরি দিল। আল্লাহ, এত সুন্দর গরি কাবা শরীফর গিলাফ ফাল্টাইলাম, ছানি ফাল্টাইলাম, দরজা ফাল্টাইলাম। এ গজব হত্তুন আইয়েরে জটি গেল গই। আঁর নবীর দাদা আব্দুল মুত্তালিব মুস্তাজাবুদ দাওয়া আছিল। ইবা দোয়া গইল্লে দোয়া কবুল অইতো, ওয়া কানা মুজিবুদ দাওয়া। ইবা দোয়া গইল্লে দোয়া কি অইতো? কবুল অইতো। অ ভাই, ইতারা কি গাঁট্টা লাগাই, গাম ফিটিং গরি, এক্কবারে মূর্তি লাগাই দিল দে হডে? কাবা শরীফর দরজার উদ্দি ফিটিং গরি দি গেল গই। আঁর নবীর দাদা চোগর ফানি আর বরদাস্ত গরি ন ফারি আল্লাহর খানায়ে কাবার গিলাফ ধরি ধরি হাঁদা শুরু গরি গিয়ে। মানুষজন বিয়াগ্গুন গেইয়ে গই। আল্লাহ, তুঁই যুদি থাই থাকো দে অয়, আঁই লাইফর জীবনত মূর্তি পূজা ন গরি। ও খোদা, আঁত্তে হনো বল খল নাই, আঁর ওয়ারিশ বিন্দু হনো ধনাঢ্য ব্যক্তি ন, হনো বেসরবা মানুষও নাই। ও খোদা, আঁর বংশত্তুন এন উগ্গা জিনিস বার গরি দঅ, যিবা এই কাবা শরীফত্তুন মূর্তির পর্বআন শেষ গরি দিবো, অনর কাবারে নুরানি গরি দিবো, গোডা পৃথিবীরে আলোকিত গরিবো দে এইল্লা উগ্গা নিয়ামত আঁর ভিতরত্তুন তুঁই খোদা বার গরি দঅ। আঁর নবীর দাদার দোয়া ইয়ান কবুল অইয়ে। এদিন আঁর নবীর দাদার দোয়া ইয়ান উয়ার উয়ার আল্লাহর দরবারত। অষ্টম হিজরিত ফতে মক্কা, যেদিন মক্কা বিজয় অর, আঁর নবী সাহাবী অল লইয়েরে মক্কা আক্রমণ গইল্লো। মক্কারে কিরগে? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, উসমান জিন্নুরাইন, মাওলা আলী শেরে খোদা, হযরত আবু তালহা, দামি দামি সাহাবী অল, হাজার হাজার সাহাবী মক্কা আক্রমণ গইল্লো। মক্কা আক্রমণ গরি গিয়ে দে হযরত উমরে হদ্দে, ইয়া রাসূলুল্লাহ, মক্কাত আক্রমণ গইল্লাম, মূর্তি এগুন থাই যাইবো না? আঁর নবীয়ে হদ্দে, আজিয়া মূর্তির পর্ব শেষ, আজিয়া ফতে মক্কা অই যাইবো গই, আজিয়া মূর্তির পর্ব শেষ গরি, জুলুস গরি আজিয়া আল্লাহর খানায়ে কাবা তোয়াফ গরিবুম, ইতিপূর্বে দে আর কেউ ন গরে, আঁরা আজিয়া ইয়ান শেষ গরিয়েরে জুলুস গরি আল্লাহর খানায়ে কাবা তোয়াফ গরিবুম। তো রসুল কেন গরিবুম? হদ্দে মূর্তি ভাঙ্গো। রসুলর জবানে হঅনর উয়ারে উয়ারে 359টা মূর্তি মুহূর্তত কিরগে? হযরত উমরে হদ্দে, ইয়া রাসূলুল্লাহ, ওই চঅ হডে উগ্গা কবর। ও রসুল, আহা। সাহাবী অলে দেহার আঁর নবী চোগর ফানি ছারি দিয়ে। আয় মূর্তিল্লাই আঁর দাদায় দোয়া গরি গেল আল্লাহর খানায়ে কাবার গিলাফ ধরি। আঁর দাদার বংশত্তুন এন উগ্গা নিয়ামত বার অইতো হইয়ে, যিবা কাবা আলোকিত গরিবো। কাবা শরীফ বলে আঁর রসুলরে যেত্তে ফথম দেইক্যে, আল্লাহর কাবা খুশিয়ে নাইস্যিল বিলে হদ্দে। جب نے دیکھا ہے آقا کا چہرہ، دور ہوا ہے سارے اندھیرا۔ জোরে কঅ না। جب نے دیکھا ہے آقا کا چہرہ، دور ہوا ہے سارے اندھیرا۔ کعبے کے رونق جھوم اٹھی ہے، کعبے کے رونق جھوم اٹھی ہے، ارے دھوم مچی ہے، دھوم مچی ہے، بولو رحمت والا، بولو رحمت والا۔ ارے دھوم مچی، بولو دھوم مچی۔ নাতে রসুল ফরো, নাতে রসুল ফইল্লে মরা কলব জিন্দা অই যায়গই। একদিন রসুলে যখন নাতে রসুল ফরাদ্দে, হাসান বিন সাবেত, উগ্গা জোয়ান মিক্কা সাহাবিয়ে নাতে রসুল ফরাদ্দে, আঁর নবী বরদাস্ত গরি ন ফারি চাদর ইয়ান দি ফেলাই দিয়ে। চাদর মোবারক ইয়ান উপহার হিসাবে আঁর নবীয়ে দি ফেলাই দিয়ে। ইয়াল্লাই নাতে রসুল ফইল্লে মরা কলব কি অয়? رحمت والا، بولو رحمت والا۔ ارے دھوم مچی، جب نے دیکھا ہے آقا کا چہرہ، دور ہوا ہے سارے اندھیرا۔ আঁর নবীরে দেইক্যে দে, আন্ধার আর আছে না? মূর্তি আছে না? রহমতর ফুল ফুডি গেইয়ে। جب نے دیکھا ہے آقا کا چہرہ، دور ہوا ہے سارے اندھیرا۔ کعبے کے رونق جھوم اٹھی ہے، کعبے کے رونق جھوم اٹھی ہے، ارے دھوم مچی ہے، بولو رحمت والا، اے رحمت والا۔ ارے دھوم مچی ہے، دھوم مچی۔ سبحان اللہ۔ আজিয়া যে রসুলর মাহফিল আইলে সাজাই দিলে, আঁর নবী হদ্দে, এদ্দুল্লাই তুই মিন্নত গরি বই লইস দে, হালি আতে আর বাড়িত যাইবা না, আঁই রসুলে মদিনাত্তুন তইলা ফুরাইয়েরে বাড়িত ফাটাইয়ুম। রসুলর মাহফিল সাজাইয়ো। آقا کی محفل جو بھی سجائے، کر کے چراغاں سب کو بلائے۔ آقا کی محفل جو بھی سجائے، کر کے چراغاں سب کو بلائے، اس کو ہمیشہ جھولی بھری ہے، اس کو ہمیشہ جھولی بھری ہے، ارے دھوم مچی، بولو رحمت والا، ہائے رحمت۔ جشن ولادت آقا کا آیا، سب نے محبت سے منایا۔ جشن ولادت آقا کا آیا، سب نے محبت سے منایا۔ جھوم کے سب نے نعت پڑھی ہے، جھوم کے سب نے نعت پڑھی ہے، ارے دھوم مچی ہے، ہے بولو رحمت والا، ہے رحمت والا، ارے دھوم مچی ہے، دھوم مچی ہے۔ আলহামদুলিল্লাহ। শান্তি লার না? কুরার ভাত ন ভাই, ডাইরেক্ট গরুর গোস্ত দিলাম দে। আঁই হাই দে বুঝিত তারগি, খারাপ না অয়। লু ভাত লই যাইবো। ওয়াজ হম ফাইলেও ভাত লই বাড়ি যাইবো, তৌফিক দঅ। হেসে গরগরাই হই ফেলিল দে। এতন উগ্গুয়া আমিন এনে গরাই ন ফারি। ভাতর কথা হইয়ে লুবা আইছে। আল্লাহ হেদায়েত গরক, আমিন হন। চিল্লাই ন থাকো, রসুলর মাহফিলত চিল্লাইলেও লাভ। কিয়া হইত ফারো নি? আঁর নবী হদ্দে, أن من تاجر إلى الله فقد ربحت تجارته। জগতর ব্যবসাত লাভও আছে, লসও আছে। আর আঁর রসুলর মাহফিলত চিল্লাইবে দে, লাভ ছাড়া জিন্দেগি লস অইতো। কিয়াত্তে হার্টর বেরাম থাইলে, প্রেশারর, স্ট্রোকর, জটিল কটিল মুসিবতর বেরাম থাইলে, اذكروا الله، صلوا على الحبيب। আল্লাহর জিকির, রসুলর দরুদ শরীফর বাড়ি যেত্তে মারিবেন, আল্লাহর রহমতে বেরাম এগুন যাইবো গই। এগুন ওষুধ, ওষুধ, ওষুধ। ইয়ান মোমেন অলর কলব জিন্দা গরিবার ওষুধ কারখানা। মোমেনর কলব জিন্দা গরিবার কারখানা। লোয়া এক্কান ফেলাইলে আইলে জানকারে ন হাইবো না? হবা হঅ না। লোয়া এক্কান ফেলাইলে আইলে মরি যাই যাইবো গই। হবর ন লইলে তো লোয়ারে মাডিয়ে হাম গরি দিয়ে। আতিক্কে কি আলই দা লোয়ান হাই ফেলার। এক্কান দা অইলে বানাই ফেলাই। লই যা ফরিবো দে হদে। হামাইরগে কি লোয়া ইয়ান কি চুম্মা দিবো দে না? না লু খুলি ছেঁচিবো দে? এডে লই যঅন রুয়ারে মারে। ছেঁচি টেচি এরে লাইন গরি নুন ফানি, লং ফানি দি। ঠিক গরি কিনা? জাঙ্কা টাঙ্কা সরাই লাইনে গি। মানুষর ভিতর যে জাঙ্কা ধরি গেইয়ে, আর গুয়াই যার গুয়াই সুদ, ঘুষ, অকথা, নকথা, কুকথা, যত রকমর আফা জাফা হতা ইয়ে মানুষর কলবত জাঙ্কারা অই গেইয়ে গই, মরিচা অই গেইয়ে গই। আঁর নবী হদ্দে লুয়া না, হামাইরবার গাড়িত লই গেইয়স, তোঁয়ারা হডে লই যাইবা? হদ্দে হডে ন জানো? من جالس عالما। এরকম আলেম অলর মজলিসত যেত্তে বইবা, اذكروا الله، صلوا على الحبيب। আল্লাহর জিকির, রসুলর দরুদ শরীফর বাড়ি যেত্তে মারিবা, উয়ারে উয়ারে গুনা ঝরনত থাইবো, কলব ইয়ান মদিনার লই সম্পর্ক অনত থাইবো। আলহামদুলিল্লাহ। ইয়া রাসূলুল্লাহ, মদিনাত্তুন আঁরারে এক্কানা ঝলক দঅ। আঁরার তকদিরগান যেন ফরিবর্তন অই যায় গই। দোয়া গরিবো না, আঁরারে এক্কানা দোয়া গরিবো। আঁরা এরকম গরিদ্দে, এক্কানা উড়াউড়ি গরিদ্দে, আঁরারও দুশমন বাড়ি গিয়ে গই। অনরাত্তু এক্কানা দোয়া গরা ফরিবো দে, আল্লায় যেন আঁরার জান মাল্লুন যেন হেফাজত গরে। গরা ফরিবো না? আঁর তো হনো এলম কালাম নাই ভাই, আঁই মুফতিও ন, মুহাদ্দিসও ন। আঁর নবীরে হই দিয়ে দে, ইয়া রাসূলুল্লাহ, আঁর তো হনো এলম নাই। أنا مدينة العلم, আঁর নবী হদ্দে আঁই এলমর শহর, আঁই নবী এলমর শহর, আঁই নবীর শহরত্তুন যারা এলম ফাই ফেলাইয়ে, এলম ইবা ডাইরেক্ট মদিনার লই সম্পর্ক। আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটির পীর সাব আব্দুর রহমান চৌরবী। ইবা আঁর রসুলত্তুন এলম লই ফেলাইয়ে দে, 30 ফারা মজমুয়ে সালাতে রসুল লেইক্কে দে, গম গম মুফতি মুফাসসিরে ফড়ি ন ফারে দে। ইবা হনো মাদ্রাসাত ফড়িয়ে দে ন, উন মদিনাত্তুন গলাই দিয়ে দে। ঠিক নে? এলম এগুন এত্ত জিনিস। কারণ দুনিয়ার এলম এগুন হতন আছে, হতন নাই, এলম বেবহস। ফইল্লে তাইবো, ন ফইল্লে যাইবো গই। বউত হাফেজ সাব, কোরআন শরীফ হেফজ গরি 1 বছর ফরাইয়ে, তারপর বছর নাই। ঠিক নে? কিন্তু রসুলে যেগুন মদিনাত্তুন গলাই দিবো, এগুন আজীবনর লাই তাই যাইবো দে ন, এগুন উননর উয়ারে উয়ারে মানুষ হেদায়েত অই যাইবো গই, আর মদিনার রসুলর মিক্কা রুজু অই যাইবো। ইয়াল্লাই অনরা দোয়া গরিবেন, আঁর পেয়ারা রসুলত্তুন যেন মদিনাত্তুন এলম লইয়েরে নিজেও আমল গরি, অনরারেও যেন মদিনার রাস্তা ধরাইত ফারি মতো তৌফিক দান গরন। মোমেন অলর দোয়া কবুল। আল্লাহ অনরারেও কবুল গরক। কিয়ামতর দিন আঁর রসুলর খুশবু লই কবরে হাশরে আঁর নবীরে তোয়াই লইয়েরে আল্লাহরে জান্নাতত দেবে তৌফিক। অ বাজান অল, বুড়া মানুষ এডে আইস্যন দে, চিন্তা গরা ফইত্তো ন। অনরা বরবার হইলে কিয়া হইত ফারো নি? আঁর নবী হদ্দে হনো এক্কান জাগাত জানাজা চলের। কি? ইবা তোঁয়ার আত্মীয় ন, স্বজন ন, কেউ ন, জানাজা চলের। হদ্দে সুযোগ ফাইলে ইন্দি থিয়াই যঅ। হদ্দে কিয়া? আঁর নবী হদ্দে মুর্দার ইবা যুদি মোমেন অয়, জানাজা ফরইন্নার গুনাহ মাফ। আর মুর্দার ইবা যুদি গুনাহগার অয়, জানাজা ফরইন্না তো উগ্গা আল্লাহওয়ালা ফরি গেইয়ে, ইবার উসিলে উভয় জনর গুনাহ মাফ। ইয়ান কিল্লাই হইয়ে দে? কারণ মেলা সভার মইধ্যে আল্লাহওয়ালা মানুষ তাই যাগই। এরকম এদু হাজার হাজার মানুষর ভিতরে উগ্গা আল্লাহওয়ালা ফরি গেলে, অথবা উগ্গা দরুদ শরীফ যুদি আল্লাহ পাকে কবুল গরি দে অয়, ইবার উসিলে আল্লাহ আঁরার জীবনর গুনাহ মাফ গরি দিবো। ওয়াবতাগু ইলাইহিল উসিলা। এক এক উসিলা দি দি আল্লাহ এক এক জনরে কি গরিবো? মাফ গরিবো। অবা খেয়াল আছে না? ওয়াজ খেয়াল আছে না? ওই মূর্তি। আবার ওয়ান ন লরি গাঁই অদর থাকি। অনরা লরি গেলেও মাঝে মাঝে আগাছা আঁড়ি ফেলাই দিয়ে দি। কারণ গোছা লুকি আইস্যি দে না, এডে আগাছা উগ্গা অই গেইয়ে দে ধানত্তুন বড়। টাইনতে হষ্ট অর, তবু আঁড়ি ফেলা ফরিবো দে, নইলে উইবা খাই ফেলিবো। এক্কানা হষ্ট অইলেও লই ফেলা ফরিবো, নইলে আসল খাই ফেলিবো দে। ঠিক নে? তো ঠিক অইলে আস্তে আস্তে হজম গরিবে। এগুন ন নিলে শান্তি ফাইতা ন, আল্লাহ আঁরারে আশেকে রসুল বানো। নামাজ ফরা ফরিবো না? এনে যেদ্দুর জানো রে আল্লাহরে ডরাই, যেত্তু জবিনত সইদা মারি দিয়ো, আল্লাহর জবিন ইয়ান আঁরার ফক্কে সাক্ষী অই গেইয়ে। তইলে 369 মূর্তি কি অইয়ে? আঁর নবীয়ে হদ্দে, হযরত ওমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ইয়া রাসূলুল্লাহ, মূর্তি উগ্গা তো তাই গেল গই। ইবা কি তাই যাইবো না? আঁর নবী হদ্দে না, আজিয়া ফতে মক্কা, আজিয়া মক্কা বিজয় অর, মূর্তি ইবা ডাইরেক্ট আঁছিয়েরে কাবা শরীফত্তুন কিরা ফরিবো। অবা হঅ না।